স্ক্রিন সেভারর মইধ্যে তো ছবি আছে। হদ্দে ইন অইলদে তালবাহানা। আসল জগতত গেইয়ে গই, এন্ডে দুনিয়ার জগত লই যান ন যায়। আল্লায় হদ্দে, ও বান্দা, তুই আঁরে অইয়েরে হবরত আয়, তোর সুখে থাইবাল্লাই যা দরহার বেগ্গিন আঁই রব ব্যবস্থা গরি দিম। সুবহান। মাতো না বাজি। জুক বুঝিয়েরে হুম মারছো না? দস্যা মারিতে ন ফারিবো, তুই উগ্গা ফাবি। হদ্দে কেনে? হদ্দে আগে এক জাগার মইধ্যে এক্কানা হানা ছিডাই দে। 2 মিনিট অপেক্ষা গর। ফানি ইন এক্কানা লার দে। মাছে আওয়াজ শুনিলে হানা আইয়েরে আওয়াজ শুনি আইবো, আইয়েরে দেইবো দে হানা, ইতে হানা হাইতে হাইতে তুই মারি দে। ইতে 10 বারে যিয়ান ন ফারে তুই একবারে ইয়ান। ইল্লে সুযোগ আছে না নাই? জান্নাত যাইবার অইলে কিছু সুযোগ আছে। এবেলা আঁই যিয়ান প্রশ্ন গইজ্জুম, ও ভাই, মন খুলি উক্কানে উত্তর দিবেন আঁরে। জান্নাতত যাইবার ইচ্ছা আছে না নাই? আল্লারে খুশি গরিবার ইচ্ছা আছে না নাই? হবরর শান্তি থাইবার ইচ্ছা আছে না নাই? তইলে জান্নাত যুদি চন, অনে যুদি হবরত খুশি থাইকতো চন, খুশি রাহন ফরিবো দে হারে? ওয়া মাতন না বাজি, হারে? এবার আল্লাহ হয়জন? জোরে হন না ভাই। আঁই আঁর জাগাত হয়জন? একজন। অনে অনর জাগাত হয়জন? 1 কোটি বান্দাল্লাই আল্লাহ অইলদে উগ্গো। কিন্তু এই আল্লাল্লাই বন্দা অইলদে কোটি কোটি। আবার এই বান্দা ভুতর বউত ক্যাটাগরি আছে। ধর্মী আছে, বিধর্মী আছে, পুরুষ আছে, নারী আছে, এই আছে, সেই আছে, কোটিপতি আছে, আন্নান গরিব আছে, বউত ডইল্যা আছে। বেক বান্দার রব একজন। মজার বিষয় অইলদে রব ইবে বেক বান্দার মিক্কে চাই থাইক্কে। আহা, আঁই যদি হতান অনরে বুঝাইত ফাইত্তাম। রব ইবে বেগ্গুনর মিক্কে চাই থাইক্কে। ইয়ারা বেগ্গুন এক জাগাত দে, মনে হদ্দে এক জাগাত। তো বেগ্গুন যেত্তে মাহফিল শেষ গরি যাইবো জাগা জাগায়, এক একজনর ঘর এক এক জাগাত। রব এন্ডো চাই থাইক্কে, সুবহানাল্লাহ। তইলে বান্দার ফতি রবর নজর আছিল, রবর নজর আছে, রবর নজর থাইবো। ডঁর গরি একবার হন না, সুবহানাল্লাহ। বদ্দা, অনরাত্তুন কি হষ্ট অর না? বাজি, নিজে বাঁচিলে এক্কান বাফর নাম, সিটিঙ্গা ভাষাত এক্কান হতা আছে। আঁই হইয়ুম দে, কু আনফুসাকুম, আগে নিজে বাঁচো, আল্লায় হদ্দে। এতাল্লা হইদ্দে অনরারে, অনে চাইলে বাঁচিত ফারিবেন। শুধু আঁই রাস্তান হইবার চেষ্টা গইজ্জুম দে, কোরআন হাদিসর ছাঁয়ার তলে, ওয়া মা তৌফিক ইল্লা বিল্লাহ। আল্লায় আঁরে হইবার তৌফিক দান গরুক। আমিন ইবা নয়, আরেক্কানা জোরে। চাই বেগ্গুনে মিলি একবার দরুদ শরীফ ফরন মন খুলিয়েরে। আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি মাওলানা। একবার আওয়াজ দি হন, আলহামদুলিল্লাহ। বান্দা হয়জন? রব হয়জন? ইয়া বান্দা ইবে চেষ্টা গরিবো দে বদ্দা হারে খুশি গরিবার লাই? আচ্ছা, এবার খুশি গরিবার লাই কিছু হাজর দরহার আছে না নাই অনে হন? এই হাজ ইনর নাম অইলদে আমল। আল্লাহ ইবারে খুশি গরিবার লাই কিছু হাজর দরহার নাই? এই হাজ ইনর নাম ইন আঁরা চিনি দে আমল। আমল দুই প্রকার। উগ্গা ভালা, উগ্গা হারাপ। ভালা অদিয়েরে নেকি অয়, হারাপ অদি গুনাহ অয়। ভালা অদি নেকি অয়, নেকি ইবেদি জান্নাতে যায়। হারাপ অদি গুনাহ অয়, গুনাহ ইবেদি জাহান্নামত যায়। হিসাব শেষ। জোরে হন হিসাব। জোরে হন হিসাব। তো সওয়াব হঁত্তে অয়? আল্লাহ যেত্তে খুশি অয়। এব্বেরে সহজে সহজে হইদ্দি বাজি বুঝিবার লাই। সওয়াব হঁত্তে অয়? আল্লাহ যেত্তে খুশি অয়। এবার খুশি অইবার লাই বান্দার হাজর দরহার আছে না নাই? এবার বান্দা ইবা ফজরত ঘুমত্তুন উইট্টে না ন উডে? জোরে হন না বাজি, উইট্টে না? উডিয়েরে মুখ হাত ধুইয়ে না? ইন কি হাজ ন? এবেলা আঁই হইর, অনরা শুধু মনোযোগ দিয়ন। বান্দা ঘুমত্তুন উইট্টে। উডিয়েরে মুখ হাত ধুইয়ে, ওই বেরাশ ফেরাশ যা যা আছে বেগ্গিন গইজ্জে। গরিয়ে ফেস ওয়াশ দিয়েরে যা যা গরনর গইজ্জে। গরিয়েরে বাইর অইয়ে, "ও বউ, নাস্তা দও।" মাতো না বাজি। তো যারাত্তুন বউ নাই, ইতারা মনে মনে হদ্দে, "হুজুর, হইয়ন দে ঠিক আছে, কিন্তু আঁত্তুন তো নাই।" তো ইতে ডাক মাইজ্জে দে হারে, "ও মা।" যে ন মাতে দে, হ না। "ও মা, নাস্তা দও।" ইয়ার বদ্দা নাস্তা হাইয়ে না ন হায়? নাস্তা হাইয়েরে হাজত যাইবো না ন যাইবো? তে এদিন হাজর ভিতরে রবরে খুশি কেনে গইত্তাম? বুইজ্জন হতা? হাজ তো বউত ডইল্যা। ওয়াশরুমত যন, মুখ ধন, ঘুম যন, উডন, বউল্লো হতা হন, জামাইল্লো হতা হন, ব্যবসা গরন, চরি গরন। হাজ তো হাজার ডইল্যা 24 ঘন্টাত। নবীয়ে হদ্দে এক্কান হাজ গর। তোর ফইত্যেক্কান হাজর সিস্টেম আঁই নবী জীবন দিয়েরে সুন্নত বানাই দি। তুই ফইত্যেক্কান হাজ গরন দরহার গর, আঁই নবীর সুন্নত নিয়ত গরি গর। হাজে হাজ অই যাইবো, সোয়াবে সোয়াব অই যাইবো। আরেক্কানা জোরে হন না সুবহানাল্লাহ। হাজে হাজ অই যাইবো, সোয়াবে সোয়াব অই যাইবো। আবার দা তৃষ্ণা লাগিলে কি হন ফরিবো? জোরে হন না, কি হন ফরিবো? ফানি হাইলে তৃষ্ণা নিবারণ অইবো না ন অইবো? এবার অনে চাইলে ইবারে এনে গট গট গরি হাই ফেলাইত ফারন, তৃষ্ণা নিবারণ অইবো, কিন্তু সোয়াব ফাইতান ন। কিন্তু অনে যাত্তে ইবা আল্লাহর নিয়ামত মনে গরি, বিসমিল্লাহ মনে গরিয়েরে বইয়েরে সুন্দর গরি ডেন আতে হাইবেন, হানায় হানা অইবো, তৃষ্ণায় তৃষ্ণা মিটিবো, ফতি ঢুকে সোয়াবে সোয়াব অই যাইবো। তইলে ইসলামর মইধ্যে বদ্দা সুযোগ আছে না নাই? আরেক্কানা চিল্লাই হন, আছে না নাই? নিয়ম ইন ফালন গরন ফরিবো দে হারাত্তুন? আঁরা যত যে ফালন গইজ্জুম, তত আঁরাল্লাই জীবন সোয়াবে সোয়াব অই যাইবো। সুবহানাল্লাহ। সোয়াব অইলে কি অয় হইত ফারন নি? উনন। আঁরার জীবনত যত ডইল্যা ঝামেলা আছে, বেগ্গিন অইলদে আঁরার হাতর হামাই, গুনাহ। ইন স্বীকার আগে ন গইল্যে এহন গরিত ফারিবেন ইনশাআল্লাহ, চা গরি ফেলন। আঁরা যেদিন ভুল গরি, ভুলর হারনে সাজাও ফাই। কেনে হইত ফারন নি? এবেলা আইয়ুন। আবার চাইয়ো, আঁর নামে মামলা টামলা ন দিয়ো ভাই। আমল আম বেচিবেল্লাই চিন্তা গরেদ্দে ইবাত ফরমালিন লাগা। একজনে হদ্দে, ওয়া ফরমালিন দিলে গুরে গুরে ফোয়া অক্কলে আম হাইয়েরে তো অসুস্থ অই যাইবো। হতা কি ভালা হই না হারাফ হই? তুঁই আমত ফরমালিন দিতা লাইগ্যো দে, ব্যবসা ভালা অইবেল্লাই, ন ফচিবেল্লাই, মাইনষে গুরা ফোয়া অক্কলরে মা বাফে লই যাই হাবাইবো, ইতে তো অসুস্থ অই যাইবো। তা আমওয়ালা হদ্দে ওডে, আঁর ফোয়াছা আম ন হায়। চাইয়ো। আঁর ফোয়াছা আম ন হায়, মাইনষর ফোয়া হাইলে হক গুনাহ, আঁর কি? এই চিন্তা গরি আমত কি মিশাইয়্যে? ওয়া অঙ্ক আন এক্কানা বুঝন। এই চিন্তা গরি, ও বা, ও বা, ওই যে, অনরে ন মাইত্তাম, হইদ্দি বা আজ এক্কানা, ন মাইত্তাম। আর আমওয়ালা ও ভাই, নিজর ফোয়া মাইয়ে, নাতি নাতনি ন হায় চিন্তা গরিয়েরে আমত কি মিশাইয়্যে? ফরমালিন মিশাইয়্যে। তো আমওয়ালা ঘরত আইবার আগদি মাইয়ে ফোন গইজ্জে, "ও বা, আজিয়া আইবার সময় ইলিশ মাছ আইন্যো, ইলিশ মাছ।" কি মাছ? তার আমওয়ালা ভাই হন্ডে গেইয়্যে? দোয়ানত গেইয়্যে কি কিনিবেল্লাই? ইন্দি ইলিশ মাছ ওলা, ইলিশ মাছত কি মিশাইয়্যে? ইসাব মিলের না এক্কানা চঅন না। আঁর ফোয়া আম ন হায়, ইলিশ হায়। ইলিশ ওলা হদ্দে আঁর ফোয়া তো ইলিশ ন হায়, আম হায়। তো তুঁই নিজরে ন হাবো দেরি, তুঁই অইন্যর ফোয়ারে হাবাইয়্যো। আল্লায় তোঁয়ার ফোয়ারে হাবাইয়্যে। লরি সরি, ডেন আতে হঅ আর বাম আতে হঅ, বিষ তো বিষ। আঁই কি বুঝাইত ফারির না অনরারে হতা? ইয়ার বদ্দা মনে গরেদ্দে আঁই সুদ হাই, সমস্যা কি? আঁর বদ্দা তো ন বুঝের। গ্লোবাল ওয়ার্মিং বলে উগ্গা শব্দ আছে। আঁর ভাই বইন অক্কলে আঁত্তুনও ভালা জানে। গাছ ইবা যদিও অনর ঘরর গাছ, কিন্তু অনে ইবা হাইট্টুন মানে গাছর মইধ্যে সারা পৃথিবীর প্রাণীর হক আছে। ওয়া, বাঁচিবেল্লাই নিঃশ্বাসর দরহার আছে না? নিঃশ্বাস আইয়্যে দে হত্তুন? জোরে হন না। এবার হনে হন গাছত্তুন নিঃশ্বাস লন, কেনে গাছ ধরি দেহন চাই। আঁই কি বুঝাইত ফাইল্লাম না? হনে হার গাছত্তুন নিঃশ্বাস লর, গাছ ইবা চিনা তো, গাছ ইবা কেউ না কেউ রুইক্যে তো। অনে নিঃশ্বাস লইতে লাইগ্যোন তো। আল্লায় এই গাছ রুকিবার হারনে সদকায়ে জারিয়ার সওয়াব অনর আমলনামাত দান গরিবো। সুবহান। ইয়া আমওয়ালা নিজর ফরিবাররে ফরমালিন ন হাবার। কিন্তু মাছ দিয়েরে ঠিকই, জোরে হন না, মাছ দিয়েরে ঠিকই। মাছওয়ালা নিজর ফোয়া মাইয়ারে মাছ ন হাবার, আম ঠিকই হাবার। এই যে আমওয়ালার ফরমালিন মাছওয়ালার ঘরত, মাছওয়ালার ফরমালিন আমওয়ালার ঘরত। এতাল্লা হদ্দে অতি চালাকের, জোরে হন না, অতি চালাকের। এবার আঁর বদ্দা আঁরে ফশ্ন গরিবো দে, ও ভাই, ঠিক আছে, অনর হতা মানিলাম, তো ডাইনেও ফরমালিন, বামেও ফরমালিন, সামনেও ফরমালিন, ফিছেও ফরমালিন, আঁই এনে ন দিলাম। কিন্তু অইন্য জনে দি দি তার ঘরত চলি আইবো। আঁই হদ্দি বদ্দা, তুঁই ন দঅ দে, নিজর ফকেটত্তুন লাভ ন গরো দে, বেশি লাভ ন চঅ দে, হারে খুশি গরিবাল্লাই? হদ্দে আল্লারে। আঁই হদ্দি আল্লাহ ইবা ন দেহের না তোঁয়ারে? সুবহানাল্লাহ হঅ না বাবা। হানাত বিষ দি, বিষে মানুষ ন মরে। মনে রাইক্কোন এই হতা। বিষে মানুষ ন মরে, যদি আল্লার হুকুম ন থাকে। ইল্লে বিষ ইন আজার হজম অই যাইবো। সত্যি গরি এক্কান হতা হন, এই ফইজ্জন্ত আঁরা বেগ্গুন মাইকর আওয়াজ যেদ্দুর যার, ফত্যেক দিন হানা ফিনা এনে তেনে শরীলর মইধ্যে বিষ ঢুকের না ন ঢুকের? জোরে হন না। হনো না হনো ভাবে বিষ ঢুকের। তা আজি অনে এত বছর বাঁচি কেনে আছিলেন দে এই বিষে? এক ফোঁটা এক ফোঁটা বিষ অইলে তো এতদিনে 10 কেজি বিষ। কারণ এই দেহ ইয়ান অনর রবে বানাই দিয়ে দে। এন্ডে এন কিছু ডিজাইন আছে দে ভাই, বৈজ্ঞানিকর বিজ্ঞান ফইজ্জন্ত ফেল অই যাগই, হদ্দে ইন কেন অদ্দে, ইন কেন অদ্দে, ইন কেন অদ্দে। আল্লাহ হদ্দে তোরা বুঝদি নি, তোরা চিকিৎসা যিয়ান গরর ইয়ান গর, তাওয়াক্কুল্লান আঁর উদ্দি রাখ, ডঁর গরি হন না সুবহান। আঁর বউত ভাই বইন অক্কলে, আল্লাহ মাফ গরক, কিডনি রোগ অইলে ডায়ালিসিস গরন ন ফরে? মাতন না কেনে? টিঁয়ায় টিঁয়া যায়, হষ্টয় হষ্ট। মাসে হাজার হাজার টিঁয়া যার গই। হাই ন হাই ডায়ালিসিস গরন ফরের। কিয়া? কিডনির রক্ত ইবা ঠিক রাইবাল্লাই। অথচ যারা সুস্থ আছন কিংবা যতদিন সুস্থ আছিলেন, অনর আল্লাহ অনর dialysis free free গরি হত হাজার কোটি টিঁয়া ফিরি দান গইজ্জে, চিন্তা গরি চন, সুবহানাল্লাহ। আল্লার সিস্টেম আছে না নাই? মাতন না বাজি, আছে না নাই? এবেলাইউন ফত্যেক এসি, যারার ঘরত এসি আছে, আজি যাইয়েরে চাইবেন, উদ্দি ঢাকনা উল্ডাইয়েরে, এন্ডে এক্কান ফিল্টার আছে। ফিল্টার আছে। এই মাইকর ভিতরে এক্কান ফিল্টার আছে। এই যিবাদি অনে হতা উইনতা লাইগ্গুন, এন্ডে ভিতরে এক্কান ফিল্টার আছে। এন ইল্লা গরি ভালা গরি চাইলে দেইবেন না, আমারে মাঝে হাসারা। আঁই কি বুঝাইত ফারির না? তো অনে যে রাস্তাত মইধ্যে যাইতা লাইগ্গুন, বদ্দারহাট, মুরাদপুর, এন্ডে হন্ডে, রাস্তার ধুল, এই ধুল, সে ধুল, নাকদি ঢুকের না ন ঢুকের? এবার চন চাই ধুলিন হন্ডে যার? এবার সারাদিন যদি 1 কেজি ধুল ঢুকে, অবস্থা কি অয়? এই ফইজ্জন্ত হনদিন দাঁত বেরাশ গরনর ফান গরিয়েরে বেরাশ উগ্গা নাকর ভুতর ঢুকাইয়েরে? ন মাতে কারে? ধুল ঢুকে না ন ঢুকে আগে ইয়ান স্বীকার গরন। আঁই কিন্তু আর হতা হইতাম না বাজি, অনরা চুপ গরি থাইক্কুন দে। ধুল ঢুকে না ন ঢুকে? নাকর মইধ্যে বেরাশ ঢুকাইয়ুন না? নাকর মইধ্যে পাইপ ঢুকাইয়ুন না? তো অনর বয়স যদি 20 বছর অয়, এই 20 বছরে হত হাজার লিটার ধুল ঢুইক্কে চন। ইয়ান তো যাইবো গই হতা। রবে হদ্দে, তুই বানাইলে যাইতি। মেড ইন জাপানি অইলে যাইতো। ইন আঁই রবে বানাই দি। ইন্নাল্লাহা আলা কুল্লি শাইইন কাদির। চিৎকার দি হন, সুবহান। ইবা কি? গলসর ভিতর ফানি হাইলে হন্ডে যায়? পাকস্থলী। হন্ডে যায়? পাকস্থলী যনর ফরে অনে ফেশাব গরন না? মাতন না বাজি। ফেশাব যেত্তে গরন, ফেশাবর কালার উদ্দে ফানির কালার এক ফান লার? আর কেন ন জোরে ন হত্ত? কিরে হাইলাম সাদা, বাইর অদ্দে অলিদ্দে, ব্যাপার কি? সুবহানাল্লাহ ন হর? ন, অনরা এক্কা হাজ গরন। সুবহানাল্লাহ হওয়ার গনি রাহন নি, বেগ্গুন ঘরত যাইয়েরে একবারে হইবিলিন, সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। আরো জোরে হন না, সুবহানাল্লাহ। হাইলাম দে সাদা ফানি, বাইর অদ্দে লাল ফানি, অলিদ্দে ফানি, হাওয়ার ফানির গন্ধ নাই। এনে ফস্রাবর গন্ধ আছে। কিরে মামেলা কি? ওডা সাদা, তুই ফেশাব অলি কেনে? হদ্দে তুই তো বেডা হাইয়েরে ঘুম গেইস গই। তোর মাও খেয়াল ন গরে, এত তোর রব তোর দেহর ভিতর হাজ গরি যাদ্দে কুদরত দিয়েরে, সুবহান। এবেলাইউন নাকত ধুল ন ঢুকিবাল্লাই মাঝে মধ্যে কি দন? করোনা আইস্যে তে বেশি দিয়ুন, এহন এক্কানা হম দিতে লাইগ্গুন দেরি। কি দন? ধুল যদি দেহা যায়, মাস্ক যদি ন থাহে, তে কেন গরে? ঠিক আছে না? ঠিক আছে। ইল্লে কিন্তু ন গরে কেউ, কিয়া? ইতে জানে, ওঁলর ফাঁকদি ঢুকি যাগই। এতাল্লাই গরে দে কি? ইল্লে। এবাল ধুলিন হন্নে ন ঢুকিবার লাই? বদ্দা জোরে হন না। তো নাক এনা বাঁচাইয়ুন, চোগত মইধ্যে তো ধুল বেগ্গিন ঢুকের। চোগত মইধ্যে ধুল বেগ্গিন। এবেলা আঁর বদ্দা অক্কল, জীবনর মইধ্যে ন দেন বেগ্গুনর অইয়ে, মাঝে মইধ্যে চোগর মইধ্যে উগ্গা বালু ফইল্লে কস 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 গরে, মারে মা, চোগ ডইলতে ডইলতে ডইলতে। তো ফিছত্তুন দাদি ডাক দে, ওডা, জাহান্নাইম্মে, ইল্লে গরি ন ডলিস। অনাত্তুন দাদি নানি নাই ফান লার কেন? তো দাদি অক্কলে কিন্তু ইতারা ভিন্ন নামে ডাহে। আইজকালকার দাদি অক্কল এক্কান মডার্ন অইয়ে দে রে, আগর গুনর হতা হইদ্দে। ওডো, জাহান্নাইম্মে। ন হইতো? ওডা শুক্কুইজ্জে। হন শুক্কুর আল্লায় জানে, শুধু নাম হদ্দে শুক্কুইজ্জে। ঠিক আছে না? চোগ ন ডলিস। হঅরর মইধ্যে ভাপ দে। ও দাদি, তুই ডাক্তারি ডাক্তারি ফইজ্জু না? হদ্দে না। হদ্দে ইন হত্তুন শিখিলে? ইন আঁর বাফে হইয়ে দে। আছে না সিস্টেম, আছে না বাজি? তারফরও যদি ন যায়, ফানি দে। আঁই ফশ্ন গইজ্জুম, অনরা উত্তর দিবেন। বালু হউয়ো? কেনে জোরে হন না, বালু হউয়ো? তো উগ্গা বালু তো গনা ন যায়। বালু তো উগ্গা গনা ন যায়। যদি তিন্নু ঢুকতো অবস্থা তো হাইল অই যাইতো। বালু ঢুক্কে দে যতক্ষণ নিবে ন ফরে, চোগর ফলক ফালাইলেও বেথা। তারফরে ইল্লে গরি ঢুকি। ও বদ্দা, উগ্গা বালুয়ে কারবালা বানাই ফেলি। ঠিক আছে না? এবেলা ইউন, আঁর শিক্ষিত সমাজর ভাই অক্কল এক্কান আওয়াজ দিয়ুন, আঁর মুরব্বি দাদা নানা অক্কল চুপ গরি দেইক্কুন। আর আঁর মা বইন অক্কল যদি উনি তাহন, অনরা ইয়ত্তুন এক্কান আঁরে সমর্থন জানাইয়ুন মনে মনে। ধুল, রাস্তার মইধ্যে গাড়ি চলিলে ফিছদি ধুল উডে না ন উডে? কিছু ধুল দেহা যায়, কিছু ধুল দেহা ন যায়। এবার আঁরা মাহফিল গরিদ্দে এন্ডে গাড়ি ন চলের, কিন্তু এন্ডে ধুল আছে। ওয়া যুবক অক্কল মাতো না। দুইয়ান তিনিয়ান রাহো, তারফরে ঝারিবে, ধুল ফরিবো। তো ধুল তো দেহা ন যায়, কিন্তু নাক এনা বাঁচাইয়ো ভাই, চোগত তো ধুল ঢুকের। সারাদিন যদি 1 কেজি চোগত ধুল ঢুকে, ফরর দিন তো আর দেহিবার হতা ন, কিন্তু ফজরত উডি আবার দেখতে লাইগ্গো, রাতি ঘুমত্তুন উডি ফজরত উডি আবার দেখতে লাইগ্গো। এই ধুল যার হন্ডে? আল্লায় হদ্দে কুদরতি ব্যবস্থাপনা আঁই গইজ্জি দে। ও বান্দা, রাইতভর তুই ঘুম গেইয়ুস যে, আরামর ঘুম, তোর সারাদিনর চোগত যেদিন ধুল ঢুক্কি, আঁই বেগ্গিন ফজরত কেতুর বানাই বাইর গরি দি। ফজরত চোগত উডিলে কি হয়? ওয়া, জিন্দা মানুষ এক্কানা মাইত্তো। ফজরত চোগত উডিলে কি ফায়? কেতুরিন হন্ডে, মাঝখানদি না হোনাত? জোরে হন না। এবেলা অনরারে আজি এক্কান হতা হই। এই ফইরুর মাঝখানদি আজি উগ্গা যাইবার সময়, হেত্তে আবার হইবো দে আঁর হারনে ফইর নষ্ট অই গিয়ে। বুঝিবাল্লা হইদ্দে। মাঝখানদি উগ্গা বোতল ফালাইবেন। ফজরত আইয়েরে দেইবেন দে বোতল ইবা মাঝখানদি। হন্ডে? হোনাত, হোনাত। যত ময়লা তাহে ফইরুর বেগ্গিন আই যা দে হন্ডে? কিরে ওডা, তুই হোনা কা ধরলি? সুবহানাল্লাহ ন হঅর। মাছ যত বড় অয়, তত, জোরে হন না, মাছ যত বড় তত, জ্ঞান যত বেশি, ইতার মুখও তত হম লড়ে। যে সত্যিকার বড়লোক, ইতে অহংকার ন গরে। আর যেতে আঁর মতো হঠাৎ বড়লোক অইবো, ইতে হইবো দে, "You know who I am?" তুই চিনস না বেডা আঁই হন? ওডা তুই 2 দিন আগে ন না, উইতরে দোয়ানর মইধ্যে, চার দোয়ানর মইধ্যে বইয়েরে চা হাইয়ুস না? হদ্দে আগর দিন বাঘে হাইয়ে ইন ন হইস। এহন আঁই ফেরাডো চলি দি। আছে না, আছে না, আছে না? এইল্লা মানুষরে আল্লাহ দেয়ও নি, ইতে অহংকার গরি রাইত ন ফারে, আল্লাহ আবার বেগ্গিন লই যাইবি। এতাল্লাই অহংকারত্তুন বাঁচি তাইবেন। অনর দুই টিঁয়া ইন আল্লাহ অনরে 2 কোটি টিঁয়া বানাই দিত ফারে, ডঁর গরি হন, সুবহানাল্লাহ। তো ঘরর ফইরুর হাছরা ইন হন্ডে চলি আইস্যে? অনে ফজরত যেত্তে উডিবেন, দেইবেন দে কেতুরিন এন্ডে নাই, এন্ডে নাই, এন্ডে নাই। আজি আর এক্কান হতা হই, হনদিন চাইয়ুন না হইত ন ফারি। ঘরর মইধ্যে যদি ছোড ফোয়া তাহে, ঘুম টুম যদি যায়, আর আঁর মা বইন অক্কল যদি আঁর হতা উনে, এহন যদি কেউ ঘুমন্ত তাহে, অনে এক্কানা চাই ফেলন চাই। চোখ যেত্তে ঘুম তাহে, এত্তে ইবারে টানি ধরিবে। দেইবে দে চোখ ইবা এইল্লা গরের। আঁই হইতো আঁর হতা মাননর দরহার নাই, অনে ঘরত যাইয়েরে চাইবেন। হারন বড়রে ন হইদ্দে কিল্লাই হইত ফারন নি? অনে যদি এহন আঁর হতা উনিয়েরে দাদার চোখ যাইয়েরে তুলন, ইতে দাদা তো লাডি দি দি ফিডা শুরু গরিবো। এতল্লা দাদার হতা ন হইদ্দে, ছোড ফোয়ার হতা হইদ্দে। ছোড ফোয়া যেত্তে ঘুম যাইবো, আচ্ছা যাও, অনর বউ যদি ঘুম যায়, অনর জামাই যদি ঘুম যায়, আজিল্লা গরিবেন। চোগর উদ্দির ফাতা ইয়ান ধরি তুলি ফেলাইবেন। দেইবেন দে চোগে বিল্লা গরের। এবার অনে নিজেরে প্রশ্ন গরিবেন, কিরে, আঁই তো হারা দিনভর চোখ খুইল্লি দে, হইল্লে ইল্লে গরিত ন ফারি। ও চোখ, তুই ইল্লা কা গরর? হদ্দে তুই জগতে দেহেদ্দে তুই ঘুম যর। তোর রব্বুল আলামিন তোর চোগর যত্ন লদ্দে। আর কেন জোরে হন যাইবো না সুবহানাল্লাহ? তাইলে আল্লাহ ইবারে খুশি গরনর দরহার আছে না নাই? এবার আল্লাহত্তুন প্রশ্ন গরন, ও আল্লাহ, তোঁয়ারে আঁই খুশি গইত্তাম চাইর, কেনে গইজ্জুম ইয়ান হ। আল্লায় হদ্দে তইলে এক্কান হাজ গর, উগ্গা ফরম ল। সুবহানাল্লাহ জোরে হন ফরিবো। আল্লায় হদ্দে উগ্গা ফরম ল। আল্লাহ, ফরম ইবা হন ফরম লইয়ুম? নাম ন হইদ্দে রে, বুঝি লন না। ইসলাম বউত ডইল্লা ফরম আছে, হুন্নো লইতাম। আল্লায় হদ্দে, ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। ইসলামর কাউন্টারত্তুন যাই উগ্গা ফরম ল। আল্লাহ, ফরম লই এহন কেন গইত্তাম? হদ্দে ফুরন গইজ্জো না? আল্লাহ, কি কি দি ফুরন গইত্তাম? হদ্দে ঈমান দি ফুরন গর। আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রাসূলিহি ওয়াল ইয়াউমিল আখিরি। ইন বেগ্গিন এক্কান এক্কান টিক চিহ্ন দে। যিয়ান যিয়ান মানিবি, আঁই আল্লাহরে এক মানস না? আল্লাহ মানি, হদ্দে টিক চিহ্ন দে। সমস্ত নবীরে মানস না? হদ্দে মানি, টিক চিহ্ন দে। রসুলরে মানস না? মানি, টিক চিহ্ন দে। কিতাব বেগ্গুন মানস না? মানি, টিক চিহ্ন দে। কুরআন মানস না? মানি, টিক চিহ্ন দে। ফরকাল মানস না? মানি, টিক চিহ্ন দে। হাশর মানস না? মানি, টিক চিহ্ন দে। জান্নাত জাহান্নাম মানস না? মানি, টিক চিহ্ন দে। তকদির মানস না? মানি, টিক চিহ্ন দে। বেগ্গিন টিক চিহ্ন দি যিন যিন মানিবি। টিক চিহ্ন দিয়া শেষ। আল্লাহ, এহন কেন গইত্তাম? হদ্দে বাম সাইডত খিয়াল গর, নামাজর কোটা আছে। নামাজর কোটা আছে। এই ফরম ইবা লইয়্যে দে কিল্লাই? জান্নাতত যাইবাল্লাই। হন্ডে যাইবাল্লাই ও ভাই? জান্নাতর দরজার মইধ্যে ফরম ইবা যদি দ, তই জান্নাতত ঢুকিত ফারিবা দে। মাতো না, মাতো না ভাই। এবার হদ্দে, আল্লায় হদ্দে নামাজর কোটা ফুরন গর। রোজার কোটা ফুরন গর, মাইকর আওয়াজ যেদ্দুর যার, হজর কোটা ফুরন গর, জাকাতর কোটা ফুরন গর, হক্কুল্লাহ, হক্কুল এবাদ। তফসিরর সময় নাই, যার হারনে শর্টকাটে যাইর। হক্কুল্লাহ, হক্কুল এবাদ, নামাজ ফুরন গর, রোজা ফুরন গর, হজ ফুরন গর, জাকাত ফুরন গর। আল্লাহ, ইন গইল্লে অইবো না? আল্লাহ হদ্দে আঁর হক ন, আঁর বান্দার হক বুলিও তো হতা আছে। বড়রে সম্মান গইজ্জুস না ন গরুস, হক্কান ফুরন গর। মা বাফরে সেবা গইজ্জুস না ন গরস, ফুরন গর। আর কেন জোরে হইবেন না? মাইনষর জাগা হাইয়স না ন হস, ফুরন গর। এক সাপ্তাল্লাই টিঁয়া লইয়েরে 10 বছর দিয়স না ন দস, ফুরন গর। কিছু ন মাতের তো। উইতরে বাড়ির মাইয়ারে ফেম গরিয়েরে ফডাইতো চাইয়স যে, ইন ফুরন গর। বেগ্গিন ফুরন গর। এবার বান্দা যেত্তে ফুরন গইত্তো গেইয়্যে, ইতে হদ্দে মাইল্লে ফিরে আঁর নান গুনাগার তার নাই। এই ফরম যদি আঁই জান্নাতর ফেরেস্তারে দিই দে, আঁর মুখ চাই মেলা মারিবো। কিন্তু ভুল তো গরি ফেলাই, ন লেহিয়ে তো উফায় নাই। ও আল্লাহ, এবার কেন গইত্তাম? আল্লায় হদ্দে ভুল বুইজ্জুস না? আল্লাহ বুইজ্জি তো। স্বীকার গরস না? আল্লাহ গরির তো। আল্লাহ, আঁই তো অতীত ফিরিত ফাইত্তাম ন, এহন কেন গইজ্জুম? জাহান্নাম ছাড়া উফায় নাই। আল্লাহ হদ্দে বান্দা আঁর তুই, টেনশন ন গরিস, তওবা গর, আঁই গুনা মাফ গরি দিতে রাজি। তইলে সুযোগ আছে না বদ্দা? জোরে হন না, আছে না? কিয়া আছে হইত ফারন নি? অনে রহমানর বান্দা দে, অনে রহমানর বান্দি দে। এতল্লা সুযোগ ইবা আছে, জোরে হন না, সুযোগ ইবা? আঁই মনে অয় অনরারে বেশি হষ্ট দি ফেলাইর। ঠিক আছে বাজি, আর 5 মিনিট আঁই শেষ গইজ্জুম। আঁই 5 মিনিট গরি শেষ গরি দিই। না, অনরা ফিছর গুন গোস্সা অই যার গুত্ত। অনরাত্তুন হষ্ট অর না বাজি? ঘরত্তুন মিসকল টিসকল দের না হনো? আর যারা বউত হইজ্য গরি আইস্যি, ইতারা হদ্দে হুজুর আরো 3 ঘন্টা গরন। আঁই হদ্দে কিয়া, কিয়া ও ভাই? হদ্দে অনে ওয়াজ শেষ গইত্তে গইত্তে ইতি যেন ঘুম যাগি। বরাবর ইল্লা হদুন আছে দে ন? হদ্দে নইলে ঘরত যাইলে আবার শুরু অইবো Tom and Jerry Rabik fight. ইয়া, ইতারা রাবিক ফাইট বাঁচাইতো যাইয়েরে আঁর গলা যার গই দে তলা অইয়েরে। আল্লায় আঁরা বেগ্গুনর মহব্বতরে কবুল গরক। জোরে হন না, কবুল গরক। আল্লায় আঁরারে ফরম ইবা সুন্দর গরি মান সম্মান লই ফুরন গরিবার তৌফিক দান গরক। আল্লায় হদ্দে ফরম ফুরন গরি আঁর নবী মুস্তফাত্তুন সাইন ল। হায় হায়, যুদি আঁর হতান বুঝাইত ফাইত্তাম আঁই অনরারে। ফরম ইবা ফুরন গরি তোরার অভিভাবক অইলদে নবী রহমাতুল্লিল আলামিন, ইবাত্তুন সাইন ল। ইবা যুদি সাইন দে, তুই জান্নাত ফাবি দে। সুবহানাল্লাহ, সুবহানাল্লাহ, জোরে হন না। আল্লাহ, সাইন ইবা কেনে লইয়ুম? ওবা, কেন গইত্তাম? আল্লায় হদ্দে, "وإذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما।" ডঁর গরি একবার হন না, সুবহানাল্লাহ। তাইলে আঁরার সাইন ইবা হার লাইবো দে? নবী রহমাতুল্লিল। ইবার সাইন ছাড়া বাজি হাম অইতো ন। ইয়ান অনে মানন ন মানন অনর ব্যক্তিগত ব্যাপার। বেক জাগাত হইজ্জা ন চলে। বেক জাগাত হইজ্জা ন চলে। ইবা হনো অনর এলাকার সাধারণ বিষয় ন। আমি মানি না, হাম শেষ, ইবাল্লা হাম অইতো ন এন্ডে। عرش حق ہے مسند رفعت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ ডঁর গরি হন, সুবহানাল্লাহ। আল্লাহু আকবার। আওয়াজ দি হন, ফরম ইবা কি আঁরার দরহার না বেগ্গুনর দরহার? ফরমত যিন ফুরন গরন কি আঁরা গরন ফরিবো না বেগ্গুনত্তুন? সাইন ইবা আঁরাত্তুন দরহার না বেগ্গুনত্তুন দরহার? তাইলে এন্ডে আর হনো ঠেলাঠেলি শেষ। সাইন গরিবো দে অনর নবী রহমাতুল্লিল আলামিন। ওয়া বুইজ্জো, আঁর হতান বুইজ্জো? এবার ফরম ইবা খুলি দেহেদ্দে গুনাই গুনা। সুবহানাল্লাহ। আঁর ফরম বাজি আঁই মোকাররম বাড়ি স্বীকার গরি ফেলাইর, আঁর ফরমর মইধ্যে গুনা গুনা, অনরগান অনে স্বীকার গরো। সওয়াব বেশি না গুনা বেশি? আঁই আওয়াজ ন উনি তো। আঁর ফরমর মইধ্যে গুনা বেশি, অনরারগান অনরা হন না, সওয়াব বেশি না গুনা বেশি? ফরমত গুনা বেশি অইলে হন্ডে যাইবো দে? তইলে জাহান্নামত যাইবার ইচ্ছা আঁরার কিয়ত্তুন? তইলে জান্নাতত যুদি যাইতো মন চায়, হার পারমিশন লাইবো? কিন্তু ফরমর মইধ্যে তো বেগ্গিন গুনা, ইবা তো পারমিশন দিতো ন। লাইগ্যে না বেজাল? জোরে হন না, লাইগ্যে না বেজাল? জোরে হন, লাইগ্যে না বেজাল? ইয়া 5000 টিঁয়া বিল আইস্যে দে ইস্কুলর মইধ্যে, আঁর বাপ তো গরিব। আঁর বাপ গরিব। 5000 টিঁয়া দিয়েরে আঁরে ফরাইত ন ফারের। তই আঁই স্যারর হাছে গেই, ও স্যার। কি গরন? সুপারিশ গরন, ন হত্তো। ও স্যার, এক্কানা গরি কি গরন? সুপারিশ গরন, নাই তো 5000 টিঁয়া ফাইত্তাম ন, 3000 গো ফাইজ্জুম। 2000 এক্কানা মাফ গরন না। স্যারে যেত্তে 2000 টিঁয়াল্লা লেইক্কে, প্রিন্সিপালে হদ্দে, আচ্ছা ঠিক আছে, অনুমোদন দেওয়া গেল। এবার ক্লাস টিচারে যুদি হয় 5000 টিঁয়া মাফ গরন, প্রিন্সিপালে গরিবো না? কিয়া? হদ্দে বেগ্গুন অইলে মাফ গইল্লে ব্যবসা তো লাডত। বেগ্গুন ফিরি অই গেলে আঁরা স্যারর বেতন হন্ডে দিয়ুম, লাইট বিল হন্ডে দিয়ুম? এবার এক্কানা জোরে বুঝিয়েরে হন, যুদি ক্লাস টিচারে সিগনেচার গরে 5000 ইবা 3000 অই যারগই, যুদি এমপি সাবে সাইন গরে? আঁই ন বুঝি তো। যুদি এমপি সাবে সাইন গরে, ডাইরেক্ট ফিরি। আর যুদি প্রধানমন্ত্রী সাইন গরে? বুঝি বুঝি ফেলাই তো এতা লাঁসের দে, কিন্তু হইত ন ফারের দে। যুদি প্রধানমন্ত্রী সাইন গরে, হদ্দে আজীবন ল ফিরি। আবার চাইয়ো, আঁই কেউ দলর নাম ন গরির, আঁই প্রধানমন্ত্রী হই দি, প্রধানমন্ত্রী হনদিন হনো দলর নয়, যে দলরে আইবি ইবা প্রধানমন্ত্রী। এত্তে আবার আঁর হতা ইন ইক্কেত্তুন উক্কে টানিয়েরে প্রধানমন্ত্রীর বিপক্ষে এ কি বলেছেন মোকাররম বাড়ি হই আবার লাগাই নিদ্দু আঁরে। বড্ড অইলে বেজালত আছি। প্রধানমন্ত্রী যুদি সুপারিশ গরে, স্যারে হবো দে, বুক, তুই ইবারে ফালি কেনে? এই তোল্লা ইবাল্লা ফরিচয় কেন আগে ইয়ান হ। হাশরর প্রধানমন্ত্রী আঁর নবী রহমাতুল্লিল আলামিন। অনর নবী এবেলা ইউন জানন দিন হইয়ুম দে, শুধু এতদিন খিয়াল ন গরন দিন খিয়াল গরিবার চেষ্টা গরিবেন। আল্লায় বেগ্গিন জানে না ন জানে? অতীত জানে না? বর্তমান জানে না? ভবিষ্যৎ জানে না? তে আল্লায় যুদি বেগ্গিন জানে, হন জান্নাতি ইয়ান জানে না? হন জাহান্নাম ইয়ান জানে না? তা আল্লায় যদি বেগ্গিন জানে, হাশরর ময়দানত আবার ডাহি ফুছার গরনর দরহার কি? আল্লায় তো বেগ্গিন জানে, হন আইট্যা কেলা, হন সাগর কেলা, হন জান্নাতি, হন জাহান্নামি, বেগ্গিন তো আল্লাহ জানে। আবার এত তালবাহানা গরি হাশরত ডাহিয়েরে ফুছার গরো, আমলনামা দেহ, ইনর হাম কি? আল্লাহ হদ্দে আঁর হাম ইন হেকমত ছাড়া নাই। ইন আঁই তোরা হন জান্নাতত যাবি, হন জাহান্নামত যাবি, কি অইবো বেগ্গিন, বেগ্গিন আঁই জানি। তো আল্লাহ এত লম্বা কাহিনী কিল্লাই গইত্তে লাইগ্গো দে? আল্লায় হদ্দে, মোহাম্মদ নাম ইয়ান বেগ্গুনে উইন্নি দে, চাইবার সুযোগ ন ফাই। কেনে জোরে হন না বাজি? তোরার নবীর নাম ইয়ান আদম নবীর জবানত ইবার উম্মত অক্কল উইন্নি দে, চাইবার সুযোগ ন ফাই। মুসা নবীর জবানত উইন্নি দে, চাইবার সুযোগ ন ফাই। ইব্রাহিম নবীর রব্বানা ওয়াবআস দোয়াত মিদ্দি উইন্নি দে, চাইবার সুযোগ ন ফাই। সুলাইমান আলাইহিস সালামর সালতানতত মিদ্দি উইন্নি দে, চাইবার সুযোগ ন ফাই। নূহ আলাইহিস সালামর জবানত উইন্নি দে নাম ইয়ান, চাইবার সুযোগ ন ফাই। ঈসা নবীর ইসমুহু বাদুহু আহমদ হইয়েরে নাম ইয়ান উইন্নি দে, চাইবার সুযোগ ন ফাই। কিয়া? কেউ অইলদে 2000-অর আমলর, কেউ অইলদে 23 সালর আমলর, কেউ অইলদে 1000-অর আমলর, একজনর লয় একজনর দেহা নাই। আঁই হাশরত বেগ্গুনরে এক জাগাত গরিয়েরে বেগ্গুনরে থিয়া গরাই রাইক্কুম। তোরার নবীরে মকামে মাহমুদর চেয়ারত বওয়াই রাইক্কুম। সুবহান। তারফর আঁই আল্লাহ হইয়ুম দে, চা, বেগ্গুন চা, ইবা এরি আঁর নবী মুস্তাফা রহমতুল্লিল আলামিন। এতাল্লাই হাশরত দুলা হঅ দে আঁরার নবীরে। সুবহানাল্লাহ হইবেন না? আচ্ছা, ইয়া ফরম মিদ্দি সওয়াব বেশি না গুনাহ বেশি? জোরে হন না। গুনাহ ইন মাফ গরিত ফারিবো হনে? এবার মাফ গরিবাল্লাই তওবার দরহার আছে না? কিন্তু আঁরা এই ফইয্যন্ত হবার, হনে হনে হয়বার তওবা গইজ্জি, নিজরে ফশ্ন গইল্লে হিসাব বাইর অই যাইবো। তওবার সুযোগ আছে, কিন্তু আঁরা তওবা ব্যবহার ন গরি। মরি গিয়ুন। তওবা গরি ন ফারন, মরি গিয়ুন। কিন্তু মনর চাওয়া হন্ডে যন? জোরে হন না, হন্ডে যন? জান্নাতত। এ ফরম ইবা লইয়েরে এন্ডে আফসোস গইত্তে লাইগ্গুন দে, মাইল্লে ফিরের, কিল্লে তওবা ন গইল্লাম। এবার এন্ডে যাইয়েরে যদি অনে হন আল্লাহ তওবা গইল্লাম। হারন তওবা অইলদে মরণর আগে। যা গরিবে মরণর আগে। হবরত যাইয়েরে I am sorry. কিন্তু আল্লাহ তো দয়াবান। আল্লাহ এন উগ্গা হেকমত কেইল্লি দে, এন উগ্গা হেকমত দিয়ে দে। অ বান্দা, তওবা গর, আঁই মাফ গরি দিয়ুম। যদি আঁরে খুশি গরি ন ফারস, আঁর নবীর উসিলা ল, ওয়া ইয যালামু আনফুসাহুম জাউকা, আঁর নবীর উসিলা দি অইলে মাফ চা, অন্তত নবীর মিক্কা চাই যেন আঁই তোরে মাফ গরি দি। তারফরেও যদি তুই তওবা গরিবার সুযোগ ন ফাস, আঁই আল্লাহ তো তোরে মাত্তুন তোর বাত্তুনও বেশি ভালোবাসি, আঁই চাইদ্দে তুই জান্নাতত যা। সুবহান। কিন্তু বান্দায় তওবা গরিবার সুযোগ ন ফায়। এবার হাশরর ময়দানত যেত্তে বান্দা গিয়ে, আঁই অনে যেত্তে ফরম ইয়ান লইয়েরে হাঁদি হাঁদি আঁডির, আল্লায় হদ্দে ওডা কি দেরে? আল্লাহ তওবা গরি ন ফারি দি, ভুল অই গিয়ে দে। হদ্দে টেনশন ন গরিস। লা তাকনাতু মির রাহমাতিল্লাহ, লা তাকনাতু, সুবহানাল্লাহ, জোরে হন। লা তাকনাতু মির রাহমাতিল্লাহ। এক্কান হাজ গর। তুই লাইনত থিয়াই নি, আঁই কিছুক্ষণ বাদে তোরার নবীরে সুপারিশ গরিবাল্লাই অনুমতি দির। চঅ আল্লাহ কেনে বাঁচায়। ওই হদে রাখে আল্লাহ, মারে কে, এই চঅ হিসাব ফান। ওই বান্দা, লাইনত থিয়া। হারন তুই আঁর লগে লাইন ইবা গরি ন ফারস। আর উগ্গা সুযোগ দির তোরে। ফরম ইবা লই থিয়া। আঁর মুস্তাফা যেত্তে সুপারিশ গরিবো, সিজদাত ফরিয়েরে যেত্তে হাঁদিবো, তুই ফরম লই থিয়াই যাইস। আঁই যেত্তে হইয়ুম গুনাগার বেগ্গুন জাহান্নামত্তুন জান্নাতত যা, তুইও ঢুকি যাইস গই। ইবারে হদ্দে শাফাআতে মুস্তাফা। এক হতায় বুঝিবেন না ভাই, মাইকর আওয়াজ যেদ্দুর যার, আঁর মা বইন অক্কল উদ্দু উনন। আল্লায় চাদে ফত্যেকগো বান্দা জান্নাতত যক। আঁই হতান কিল্লা তুলি, এহন মিলাইবেন। হ্যাঁ, এই কারবালার ময়দানর মইধ্যে ইমাম হুসাইন শহীদ অইয়ে না ভাই? বউত জনে মনে মনে হদ্দে হুজুর কারবালার ওয়াইজর মইধ্যে অনে কি হইতে লাইগ্গো না, হদ্দে বদ্দে আগরগিন ন উনিলে ফরগিন বুঝতে ন তো। এবার মিলাইলে অঙ্ক মিলিবো চন। ইমাম হুসাইন কারবালার ময়দানত শহীদ অইয়ে না? আচ্ছা, ইমাম হুসাইন শহীদ অইবো দে ইন আল্লার নবী আঁরা বেগ্গুনরে জানাইয়ে না ন জানাই? নবী হনদিন দোয়া গইজ্জে না, আল্লাহ কাহিনী ফাল্টাই দঅ? মা ফাতেমা দোয়া গইজ্জে না, আল্লাহ আঁর ফোয়ারে বাঁচাই দঅ? কিয়া ন গরে? আঁরারে বাঁচাইবার লাই। এবার এক্কানা খেয়াল গইজ্জন। যারা গাড়ি চলায়, ইয়ান অঙ্কয়ান বুঝিবাল্লাই হইদ্দে, আবার এন্ডে শরীয়ত ন টাইন্নন। যারা ড্রাইভিং গরে চাই, গাড়ি চলাইত জানন হন হন, আত তুলন চাই। ওমা, গাড়ি চলাই আত ন তুলত তো। আঁই ওয়া অদ্দক ফারি দে, তাইলে আঁই অদ্দক তুল্লি দি। ইয়া তিন চাইরজন। এহন যদি মোটরসাইকেল দি, আঁর আগে দুঁরি যাইবো দিলে বুঝন এন্ডা আছে। এন্ডা আত ন তুলত দে। হেলমেট ন আনে দে তাল্লাই। আচ্ছা। গাড়ি যেত্তে অনে চলন, সত্যি গরি এক্কান হতা হন চাই, ফাইত্যে বার হনোদিন অনর চাক্কার নিচুদি উগ্গুয়া ব্যাঙ মাইজ্জুন না? হনো চালকে কিন্তু উগ্গুয়া ব্যাঙও মাইত্তো ন চায়। কিন্তু এক্সিডেন্ট অইলে দোষ দে দে বেগ্গুন। ঠিক ন? গণধোলাই দে দে ড্রাইভাররে। কিন্তু আঁর জানা মতে হনো ড্রাইভার ইচ্ছে গরি উগ্গুয়া ব্যাঙ ফইজ্জন্ত ন মারে। অনরার দোয়ায় মাঝে মধ্যে আঁরা ঘরত ঢুকি দি 2:30টা বাজে, 3টা বাজে। শেষ গরি যাইয়েরে মাহফিল। তো রাতিয়া যেত্তে দেইবেন দে গ্রামর রাস্তার মধ্যে আফ আঁডে। অনরা তো মাহফিল শেষ গরিয়েরে ঘরত ঢুকি যাইতে লাইগ্গুন, আঁরাত্তুন যন ন ফরিবো না। তো গ্রামর রাস্তা দি যাইবার সময় দেইবেন আফ ইবা যার। আঁর চোগত ন ফরে, কিন্তু যে চলার ইবার চোগর মধ্যে ফরি যাইবো। হঠাৎ গরি দেইদ্দে গাড়ির ডাইনে বামে মাইজ্জে, ওয়া কি দে? হদ্দে ব্যাঙ। তো উগ্গুয়া ছোড ব্যাঙ ফইল্লে কি? হদ্দে না, কেন জানি লাগে। ফাইত্যে বার মাইত্তাম ন। এতাল্লাই ড্রাইভার অক্কলর দোষ ন দিয়ুন বাজি। গাড়ি চলাদ্দে 80 স্পিডে, হঠাৎ উগ্গুয়া গুরা ফোয়া সামনে দুঁর দিলে, ইবা তো ব্রেক গরিত ফাইত্তো ন, ইবার জাগাত অনে থাইলেও ফাইত্তান ন। এবেলা আইয়ুন, বাসর মধ্যে যাত্রী আছে দে 50 জন। ওয়ার অঙ্কন বুঝিবেন, যাত্রী আছে হয়জন? সাম্মদি ড্রাইভারে দেহেদ্দে উগ্গুয়া মানুষ রাস্তা ফার অর। ড্রাইভারর বিবেকে হদ্দে, আঁই যদি একজনরে বাঁচাইতো যাই, 50 জন ন মাতে। আঁই যদি একজনরে বাঁচাইতাম যাই, গাড়িয়ান হাইট মারি 50 জন, আর যদি 50 জন বাঁচাইতো চাই, একজন মারন ফরিবো। এবার কি গরিবেন হন? ওই হই ফেলার ডাইরেক্ট। হদ্দে একজন মারি ফেলিম হদ্দে। হজন বাঁচাইতো যাইয়েরে? এবার হন ইবা কি ন্যায় না অন্যায়? আঁই ন উনি তো। আরেক্কানা জোরে হন না। তাহলে মাঝে মধ্যে কিছু ন্যায়ও অন্যায় অয়, আবার কিছু অন্যায়ও ন্যায় অয়। আগে অনত্তুন ঘটনা বুঝন ফরিবো। ঠিক না বেঠিক? এবার ইতারে যেত্তে পুলিশে ধইজ্জে, পুলিশে হদ্দে, "মারলি কারে?" "ও স্যার, 50 জন মইত্তো, 50খান ফরিবার ভাইংতো, 50 ফোয়া এতিম অইতো, ইনরে বাঁচাইতো যাইয়েরে ইতারে মাইজ্জি দে।" তই স্যারে বিচার ইয়ান এইল্লা গরিয়েরে এক্কানা সাজা ইন হমাই দে। আঁই তো মূর্খ সূর্খ মানুষ, উকিল অক্কলর লই বইয়েরে শিক্কি দেরি। সাজা কি দেয়? হমাই দেয়। কিয়া? ওই গুনা গুনা যিয়ান ইচ্ছে গরি গরে, যিয়ান ভুল গরি গরে, ইয়ান মাফ আছে। ডঁর গরি একবার হন না সুবহানাল্লাহ। ভুল গরি নামাজ ছুডি গেলে মাফ আছে। নামাজ টামাজ ইন কিত্তু। মনত রাইবেন, ভুলর মাফ আছে, বেয়াদবর মাফ নাই। অনে নামাজ ফরিত ন ফারন, ঘুমত গিয়ে গই, ভুল অইয়ে দে। আল্লায় হদ্দে ভুলে মাফ। আর অনে যদি হন নামাজ টামাজ ইন কিত্তু, আল্লায় হদ্দে তুই ন ফরিতে ন ফরি বেয়াদবি গইজ্জস উল্টো আবার। এতাল্লাই তুই কাফের অই গিয়স। তইলে বেয়াদবি গরন যাইতো ন। বুইজ্জুন? বেয়াদবি গরন যাইতো ন। এনে যদি ভুল অয়, ও আল্লাহ, আঁর ভুল অই গিয়ে দে, কেনা মাফ গরি দঅ না। আল্লাহ হদ্দে, আচ্ছা যা, মাফ গরি দিলাম। সুবহান। এ বেগ্গুনর চাওয়া, মাইকর আওয়াজ যেদ্দুর যার, বেগ্গুন কি এক মতর মানুষ না আঁরা? এক এক দলর মানুষ, এক এক মতর মানুষ, এক এক চিন্তার মানুষ, কেউত্তুন লাল ফছন্দ, কেউত্তুন হালা ফছন্দ, কেউত্তুন হোয়াইট ফছন্দ। কেউ শাক দি ভাত হাইয়েরে খুশি অই যার গই, আর কেউ গোস্ত দি যাইয়েরে খুশি। আবার এন হদুন আছে দে এন্ডা সনা ভর্তা ফাওয়ালা। নাই ফানলার কেন? ইছে ভর্তা, আলু ভর্তা। ও মানে মা ফাইলে ডাইলে তিন প্লেট সাফা সাফা গরি ফেলা দে। আর যদি উয়ারে মসুর ডাইল অয়, ও হো হো হই ফেলে দেইক্কো নি? ও আঁর মা বইন অক্কল, এক্কানা বানাইয়ো মাঝে মধ্যে মসুর ডাইল ইছা মাছ দি, ইছা উনি নাকি উনি হদে সিডেঙ্গে রানা? গুইল্লা ইছা হদে না? নাই নাম ন জানি। রান্না শিক্কুম এনে সাম্মদি। কেনা ঘন গরিবেন। হাইয়েরে, ফেট ইবা লোড অই যাইবো। ঠিক আছে না বাজি? আচ্ছা। কারবালার শহীদ অইয়ে দে হয়জন? 72 জন, 73 জন, 71 জন, সংখ্যার ভিন্নতা যাউক, ওই শহীদ। এন্ডে ভুতুর প্রধান অইলদে ইমাম আলী মাকাম ইমাম হুসাইন। এন্ডের ভুতুর প্রধান অইলদে আলী আসগর। যারারে আল্লাহ তাআলা আহলে বাইত হইয়্যে। আর কেন জোরে হন না? প্রত্যেকটা গুনাহ অপবিত্রতা, প্রত্যেক বান্দার ভিতরে হম বেশি অপবিত্রতা গুনাহ আছে। আল্লাহ যারারে নিজ দায়িত্বে পবিত্র বানাইয়্যে, ইতারা অইলদে আহলে বাইত। ওই আহলে বাইতর উগ্গা তারা অইলদে ইমাম হুসাইন। ইমাম হুসাইন কারবালা শহীদ অইয়্যে, ইয়া রাসূলুল্লাহ, দোয়া গরন না। আল্লাহর রসুল হদ্দে গইত্তাম ন, ইন আঁর আল্লাহর মর্জি। কেন মর্জি? হদ্দে আঁর গুনাহগার উম্মত অক্কলরে জাহান্নামীরে জান্নাতর বানাইবার এক্কান উসিলা বানাই দিয়ে দে, ডঁর গরি হন সুবহান। শহীদ অইয়্যে দে একজন। ওয়া খেয়াল গইজ্জো, শহীদ অইয়্যে দে একজন। জান্নাতত লই যাইবো দে কুটি কুটি, কুটি কুটি। মা ফাতেমাতুজ জাহরা তিয়াইবো, ও আল্লাহ, আঁর হাবির নামা ন দিবা না? সুবহানাল্লাহ ন হঅ। অনারার এলাকাত বিয়াত হাবির নামা আছে না? একজনে হদ্দে বিয়াত হাবিন হত, হদ্দে 10 লাখ, হদ্দে না মাইনতাম ন, 20 লাখ, হদ্দে 20 লাখ কা, 30 লাখ ধইল্লে ধরো না, সমস্যা কি? আঁই হদ্দে 30 লাখ দিত ফারিবি নি? হদ্দে দেদ্দে হনে, ধইত্তে মানে হই। না হদুন ইল্লা চালাক আছে দে ন? হদ্দে অঙ্ক লেহিলে কি আর দম ফরে না? হবরদার, দম ফরিবো। আর হদুন চালাক আছে, হদ্দে 50 লাখ অইলে 50 লাখ ধর, আঁই হদ্দে কেনে দিবি দি? হদ্দে দেদ্দে হনে, বাসর রাইতর দিন বউর ঠেং চাই ধরি মাফ চাই ফেলি। ইল্লা হদুন চালাক নাই? মাতো না বাজি, ইল্লা হনো চালাক নাই? ধইল্লে তো আর দম ন ফরের, বউর ঠেঙ্গান ধরি মাফান চাই ফেলিম। চাইয়ো বা, ইবা ইবার হক। মাইয়ার হক, কাবিন নামা ইয়ান যেইল্লা সত্য, আঁর বইনর বাফ অক্কলরে, আঁর বইনর ভাই অক্কলরে আঁই অনুরোধ গইজ্জুম দে, আল্লাহর ওয়াস্তে যার লয় বিয়া দিবে, ইবার সামর্থ্য অনুযায়ী হাবিন ধইজ্জো। উইতার লয় প্রতিযোগিতা গরিয়েরে, উইতারে বড় মাইয়া 5 লাখ দি, 20 লাখ দি অইয়্যে, আঁরগো কি হনো অংশে হম না? 30 লাখ, উইতে হদ্দে 50 লাখ, আর উগ্গোরে হদ্দে 1 কোটি। কিন্তু ফোয়া যুন আছে বিয়া গইত্তো আইস্যি, উনে হদ্দে দোয়াও চাই, মাফও চাই, আর জীবনত বিয়াও গইত্তাম ন। বেজার লাইগ্যে না ন লাগে? তা হাবিন লইয়েরে যেন প্রতিযোগিতা ন অয়, হাবিন ইবা আল্লাহর দিয়া আমানত, ডঁর গরি হন না সুবহানাল্লাহ। মা ফাতেমাতুজ জাহরা আল্লাহত্তুন হাবিন তোয়াইবো। আল্লায় হইবো দে, হাবিন কি চঅ? ইয়া রাব্বাল আলামিন, আঁর হাবিনর বদলতে আঁর নবী আঁরা জীবন ভর যে উম্মত অক্কলল্লা হাইন্দি, ইতারা যারা জাহান্নামত আছে, ইতারা এক্কানা জান্নাতত যাইবার ব্যবস্থা গরি। তইলে মা ফাতেমার দোয়ার মইধ্যে উম্মত হারা, আঁরা, আঁরার মতো বাটফার অক্কলল্লা দোয়া, জাহান্নামীত্তুন যেন জান্নাতি অয়। ইমাম হাসানর শাহাদত আঁরা জান্নাতত যাইবার হারন, ইমাম হোসাইনর শাহাদত আঁরা জান্নাতত যাইবার হারন, কারবালার ময়দানে তৃষ্ণার্ত তন আঁরারে হাউজে কাউসারর ফানির ব্যবস্থা গরি দিবার হারন। বেগ্গিনর মিলে, বেগ্গুনর মূলে আঁরারে বাঁচাইবার লাই আল্লাহ হেকমত গইজ্জে দে বাজি। এবার যাল্লাই গরে, ইতে হঅদে, বুঝছো, সিডিঙ্গা মানুষ নাই ফানলার। যাল্লাই গরি ইতে হঅদে, ইল্লা উগ্গা শব্দ আঁরার এন্ডে আছে না? আল্লায় বেগ্গিন আঁরাল্লাই গরেন্নি, আঁরা বেগ্গিন দোষ দিদ্দে আল্লাহরে। আছে না নাই? এতাল্লাই আজিয়েত্তুন এক্কান হতা মনত রাইবেন। আঁই কিল্লাই কারবালার ওয়াকিয়ার মিক্কা ন যাই, শুধু এক্কান হারন। হম বেশি হনো না হনো ভাবে আঁরা কিন্তু উনাত থাহি। উনাত থাহি। আঁই শুধু আজিয়ে ওলামায়ে কেরাম এবং মুরব্বি অক্কলর দোয়া লইয়েরে গভীরে যাইবার চেষ্টা গইজ্জি দি। আল্লায় আঁরারে এক্কানা বুঝিবার তৌফিক দান গরুক। আর এক্কানা জোরে হইবেন না? একবার দরুদ শরীফ ফরন, যার যত শক্তি আছে। আল্লাহুম্মা সাল্লি। وعلى آل سيدنا مولانا। হে হোসেন নবীজির আওলাদ, সালাম জানাই মোরা তোমায়। হে হোসেন নবীজির আওলাদ, সালাম জানাই মোরা তোমায়। اللهم صل على محمد وعلى آل سيدنا مولانا। শেষবারের মতো সবাই একবার বলেন মারহাবা। আর একটু জোরে বলেন মারহাবা। এবার দু চারটি কথা আমি বলছি, একটু মনোযোগ দিয়ে শ্রবণ করবেন।